హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మనం చూడబోయే వీడియో ఏంటంటే పన్నీర్ ఫ్రైడ్ ఆనియన్స్ కర్రీ అండి. చాలా బాగుంటుంది. బగారా రైస్ అలానే చపాతీలే కానివ్వండి, రోటీస్లే కానివ్వండి, చాలా అంటే చాలా టేస్టీగా ఉంటుంది. సింపుల్గా ప్రిపేర్ చేసేసుకోవచ్చు అండి. ఎక్కువ టైం తీసుకోదు, అలానే మసాలా కూడా ఏమీ ఉండదండి. చాలా బాగుంటుంది టేస్ట్ కూడా. ముందుగా మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలానే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. కర్రీ ఎలా ప్రిపేర్ చేయాలో ఇప్పుడు చూసేద్దాం. ముందుగా ఒక కప్పు టొమాటోస్ తీసుకోవాలి. బాగా పండిన టొమాటోలు తీసుకోవాలండి. ఇలా మిక్సీ జార్లోకి వేసేసుకొని పేస్ట్ చేసుకోవాలి. పేస్ట్ చేసుకొని ఒక కప్పు లేక్ తీసుకొని పక్కన పెట్టుకుందాం. స్టవ్ వెలిగించి ప్యాన్ పెట్టుకొని అందులోకి ఆయిల్ వేసుకోవాలి. ఆయిల్ కొంచెం ఎక్కువే వేసుకోవాలండి, ఎందుకంటే ఆనియన్స్ ఫ్రై చేసుకోవాలి కాబట్టి. ముందే కట్ చేసి పెట్టుకున్న ఆనియన్స్ కూడా ఇందులో వేసేసుకుందాం. ఆనియన్స్ సన్నగా కట్ చేస్తే తొందరగా ఫ్రై అయిపోతాయండి. హై ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకుందాం. చూడండి, ఆనియన్స్ కూడా మీడియంగా ఫ్రై అయిపోయాయి కదా. ఆనియన్స్ అయితే ఫ్రై అయిపోయాయి. ఇప్పుడు ఒక ప్లేట్లోకి తీసేసుకుందాం. ఇలా ప్లేట్లోకి తీసుకున్న తర్వాత చల్లారబెట్టుకోవాలండి. చల్లారబెట్టుకున్న తర్వాత మిక్సీ జార్ తీసుకొని ఈ ఫ్రైడ్ ఆనియన్స్ మొత్తం అందులో వేసేసుకుందాం. మనకు గ్రేవీ కావాలి కాబట్టి ఇందులోకి జీడిపప్పు అలానే ఒక స్పూన్ పుచ్చపప్పు కూడా వేస్తున్నాను. ఇందులోకి పెరుగు వేసుకోవాలండి. ఫ్రెష్ పెరుగు ఉంటే వేసుకుంటే టేస్ట్ చాలా బాగుంటుంది. ఇప్పుడు ఇది పేస్ట్ చేసేసుకుందాం. చూడండి, మిక్సీ పట్టిన తర్వాత ఈ విధంగా ఉంటుంది పేస్టు. ఇప్పుడు అదే ప్యాన్లో ఆయిల్ అలానే నెయ్యి కూడా వేసుకోవచ్చు. నెయ్యి అనేది మన ఆప్షన్ అండి, ఇష్టమైతే వేసుకోవచ్చు, లేదంటే లేదు. బాగా హీట్ ఎక్కిన తర్వాత అందులోకి దాల్చిన చెక్క, లవంగాలు, యాలకులు కూడా వేసుకొని ఫ్రై చేసుకుందాం. ఇలా ఫ్రై అయిన తర్వాత మనం ముందే పేస్ట్ చేసుకున్నాం కదండి టొమాటోస్, ఇందులో వేసేసుకొని బాగా ఫ్రై చేసుకోవాలి. ఆయిల్ సపరేట్ అయ్యేంత వరకు మనం ఉడికించుకుందాం. చూడండి, ఆయిల్ అయితే సపరేట్ అయిపోయింది. ఇప్పుడు ఇందులోకి మనం ఇందాక పేస్ట్ చేసుకున్న మసాలా ఇందులో వేసేసుకుందాం. అలానే అల్లం వెల్లుల్లి పేస్ట్ కూడా 2 స్పూన్లు వేస్తున్నాను. ఇలా వేసుకున్న తర్వాత మొత్తం బాగా మిక్స్ అయ్యేటట్టుగా కలిపేసుకుందాం. ఇలా మొత్తం కలుపుకున్న తర్వాత ఓ 2 నిమిషాల వరకు అలానే ఉంచేసుకుందామండి. ఇప్పుడు అందులోకి పసుపు, రుచికి సరిపడా కారం, అలానే ధనియాల పొడి 3 స్పూన్లు కూడా వేసుకొని మొత్తం బాగా కలిపేసుకుందాం. అందులోకి నేను జీరా పౌడర్ కూడా 1/2 స్పూన్ వేసానండి. చూడండి, ఈ విధంగా బాగా మొత్తం కలిసేటట్టుగా కలుపుకున్న తర్వాత రుచికి సరిపడా సాల్ట్ కూడా వేసేసుకొని బాగా కలిపేసుకుందాం. ఇదంతా బాగా కలిసిపోయిన తర్వాత మనకు గ్రేవీ కావాలి కదండి. మనకు ఎంత గ్రేవీ కావాలనుకుంటే అంత వాటర్ వేసుకొని ఉడికించుకోవడమే. ఇంకా
నేనైతే పన్నీరు 1/2 కిలో వరకు తీసుకున్నానండి. కాబట్టి దానికి ఎంత అయితే సరిపోతుందో అంత వేసుకుంటున్నాను వాటరు. మీరు ఎంత క్వాంటిటీలో చేసుకుంటున్నారో చూసుకొని వాటర్ వేసుకోవచ్చు. మూత పెట్టుకొని 10 లేదా 15 నిమిషాల వరకు మీడియం ఫ్లేమ్లో ఉడికించుకోవాలి. ఇలా ఉడికిన తర్వాత మనం పన్నీర్ ఉంటుంది కదండి, పన్నీర్ ముందే కట్ చేసి పెట్టుకుంటాం కదా, ఆ పన్నీర్ ముక్కలు కూడా ఇందులో వేసేసుకొని మొత్తం కలిపేసుకోవాలి. అలానే ఉడికేటప్పుడు పచ్చిమిర్చి 2 సన్నగా కట్ చేసుకున్నవి ఇలా వేసుకొని ఉడికించుకుంటే టేస్ట్ చాలా బాగుంటుందండి. అలానే చివరిగా గరం మసాలా 1/2 స్పూన్ వేసుకొని మొత్తం బాగా మిక్స్ అయ్యేటట్టుగా కలుపుకొని 5 నిమిషాల వరకు మీడియం ఫ్లేమ్లో ఉడికించుకుంటే మన పన్నీర్ ఫ్రైడ్ ఆనియన్స్ కర్రీ రెడీ అండి. చూడండి, కర్రీ అయితే రెడీ అయిపోయింది. ఇది రోటీస్లే కానివ్వండి, చపాతీ అలానే బగారా రైస్లకి టేస్ట్ అయితే చాలా అంటే చాలా బాగుంటుంది. ఒకసారి మీరు కూడా ట్రై చేసి ఎలా ఉందని నా కామెంట్స్లో చెప్పండి ఫ్రెండ్స్. ఇప్పుడు మనం సర్వింగ్ బౌల్లోకి సర్వ్ చేసేసుకుందాం. కలర్ఫుల్గా ఉంది కదా, టేస్ట్ కూడా అంతే బాగుందండి. ఫ్రైడ్ ఆనియన్స్తో ఎక్కువగా ఎవరు చేసి ఉండరు కర్రీస్. ఇలా ఒకసారి ట్రై చేసి చూడండి, టేస్ట్ అయితే అదిరిపోతుంది.